เมื่อวันพุธ วันพุธตี้ผ่านมานี่ไปพิษณุโลก ไปประชุมแล้วก็ปิ๊กมาวันพฤหัส มาวันพฤหัส ก็ต้องย้างไป ใก้จะเสี้ยงปี๋แล้วเน่อ ปี้น้องต้านผู้ฟัง ปี๋ 2567 หรือ 2024 เนาะ อาจจะเสี้ยงปี๋ละ ปี๋ใหม่ก็ใก้เข้ามาละ วันนี้วันตี้ 28 เนาะ พูกวันตี้ 29 เดือนธันวานี่มี 31 วัน ยังประมาณ 3 วัน ปี๋ 2567 ก็จะเคลื่อนย้ายไปอยู่ตังหลังละ ปี๋ 2568 จะมาเถิง ปี้น้องต้านผู้ฟัง อายุของคนเฮาผ่านไปแถมปี๋ ผ่านไปแถมปี๋แล้วเน่อ ห้องก็บรรจุละ 60 ปี๋นี่เปิ้นบรรจุ คือเป๋นผู้สูงอายุ ได้กิ๋นเบี้ยเลี้ยง เปิ้นมีเบี้ยเลี้ยงหื้อ อายุก็เคลื่อนย้าย ค้ายไปแถมปี๋นึ่ง ปี๋ใหม่ 2568 ขอหื้ออาวอาปี้น้อง ป้อน้อยป้อหนาน และก็สมภารเจ้าวัด พระน้อยขะโยม ต้านผู้ฟังตังหลาย ขออวยพรหื้ออยู่สุขสบายเหมือนกั๋นทั่วหน้า เหมือนกั๋นทั่วหน้า ตลอดปี๋ 2568 เน่อ 68 สิ่งไหนตี้มันบ่ดี ก็หื้อมันหยุดมันยั้งเหีย ปี๋ 2567 ปี๋ 2568 บ่ว่าจะเป๋นอุบัติภัยเสนียดจัญไร โรคภัยไข้เจ็บตังหลาย ตี้มันมาแวดมาหวั่นเนี่ย หื้อหายไปหมด หื้ออยู่สุขสำราญ อยู่ดีมีสุข กิ๋นได้นอนหลับ แล้วก็ในช่วงสิ้นปี๋เนี่ย ปี้น้องต้านผู้ฟัง คืนวันตี้ 31 เป๋นวันตี้เฮาจะต้องได้ร่วมกั๋นส่งต๊าย ส่งต๊ายปี๋เก่า และก็ต้อนฮับปี๋ใหม่ ในวันตี้ 1 วันตี้ 1 ปี๋ 2568 นี่มันตรงกับวันปุ๊ดเน่อ ปี้น้องต้านผู้ฟัง ขึ้น 3 ค่ำ ต๋ำราปั๊กกะเตือนเปิ้นว่าเป๋นวันล้างมือถ้าคอยกิ๋น แต่ว่าเอามาเป๋นเดือน 4 ละ ล้างมือถ้าคอยกิ๋น แต่เฮาต้องเยียะก๋านนะ ปี้น้องต้านผู้ฟัง ต้องเยียะก๋านทำงาน ต้องเยียะก๋านทำงาน ถ้าบ่เยียะก๋านก็บ่มีกิ๋นนะเมาะ ถ้าคนใดหมั่นขยัน ปี้น้องต้านผู้ฟัง แก้วแหวนเงินคำนี่ไหลมาหาติ๊กๆ จ้างกิ๋นจ้างใจ๊ ก็จะมีเหลือเก็บ หื้อมีเหลือเก็บเน่อ ปี้น้องต้านผู้ฟัง เพราะว่าในยุคปัจจุบันเนี่ย มันบ่แน่ บางทีเฮามาผ่อ มาพิจารณาดูเนี่ย ปี้น้องต้านผู้ฟัง ดูเหมือนว่าเศรษฐกิจมันจะดีเนี่ย กะถ้าเศรษฐกิจบ่ดี รถจะได้ว่าเต็มถนน ไปทุกตี้อะ เพราะว่าถนนเส้นใดสายใด ปี้น้องต้านผู้ฟัง รถนักขนาดอะ จ๋นกั๋วนะ พอค่ำมาหน้อยเนี่ย เฮาตึงบ่กล้าออกไปไหนละ รถมันนักเกิน และโดยเฉพาะช่วงต๊ายปี๋เก่า จะย่างสู่ปี๋ใหม่เนี่ย โอ้ ต่างคนต่างรีบ ต่างคนต่างฟั่ง ตางใต้ก็ฟั่งมาตางเหนือ ตางเหนือก็ฟั่งมาตางใต้ เมื่อเจ๊าวันนี้ได้ดูข่าว เฉพาะวันเนี้ยมีรถชน มีอุบัติเหตุเกิดขึ้นนักขนาดเลย เพราะฉะนั้นเฮาจะต้องฮักษาสุขภาพ เวลาเฮาจะไปหั้นไปนี่เนี่ย ปี้น้องต้านผู้ฟัง อย่างส่งต๊ายปี๋เก่าเนี่ย ส่วนใหญ่อะ ก็จะมีก๋านหากิ๋นเหล้าเนาะ หากิ๋นเหล้า ตั้งวงกิ๋นเหล้า กิ๋นเลี้ยงเฉลิมฉลอง ต๋อนนี้กฎหมายเปิ้นเข้มงวดเนาะ ถ้าเมาแล้วจะไปขับ ตี้จริงมันดีกับตั๋วเฮาเนี่ย ปี้น้องต้านผู้ฟัง ถ้าเฮาขับมันไปเกิดอุบัติเหตุ มันก็เป๋นเรื่องเป๋นราว เป๋นถ้อยเป๋นความนะ มันจะสร้างความเดือดร้อนหื้อเฮา มันเหมือนกับว่าเฮาไปซ้ำเติมตั๋วเอง อันนี้ก็ฝากไว้ เพราะฉะนั้นในคืนของวันตี้ 31 ทุก